안녕하십니까. 머털도사의 역마살 인생을 운영하고 있는 머털입니다. 반갑습니다. 이렇게 모지방을 내밀고 인사를 드리는 것은 처음인 듯 합니다. 아주 많이 쑥스럽습니다. 앞으로는 그래도 좀 적응할 수 있도록 노력해 보겠습니다. 지금 제 뒤로 보이는 버스가 제가 만들고 있는 45인승 버스 캠핑카입니다. 7, 8월 달에 너무 더워서 작업을 못했고 이제 좀 선선해져서 작업을 다시 하려고 했는데 너무 한 2, 3개월 동안 손을 놨다가 다시 만들려니까 어디서부터 또 뭘 해야 될지 잘 모르겠네요. 근데 어쨌든 이제 그 과정들 열심히 할 거니까 많이 지켜봐 주세요. 감사합니다. 아이고, 징그럽다 징그러워. 우라차.
난리가 나는구나, 한 방에. 너라면 할 수 있을 거야.
그게 바로 오, 그렇지. 그래, 씨.